जय राधा माधव कुंज बिहारी। जय जय राधा कुंज विहारी। जय गोपी जन वल्लभा गिरिवर धारी। गोपी जय जन गोपी जन वल्लभा गिरिवरधारी। यशोदानंदन व्रज जन रंजना। यशोदनंदन व्रज जन रंजना। यशोदानंदन व्रज जन रंजना। यशोदनंदन व्रज जन रंजना। यमुना तीरावनचारी। यमुना यमुना तीरावनचारी। जय राधा माधव कुंज बिहारी। जय राधा कुंज बिहारी। हरे कृष्णा कृष्णा कृष्ण कृष्णा हरे कृष्ण हरे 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 राम हरे हरे राम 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 हरे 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 कृष्ण कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय।
ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య చైవ నరోత్తమం నరం చైవ నరోత్తమం సరస్వతి వ్యాసం దేవీం సరస్వతీ వ్యాసం తతో జయముదీరయేత్. తథో తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా నిత్యం నిత్యం భాగవత భాగవత సేవయా. భగవతి ఉత్తమా శ్లోకే భగవతి భగవతి ఉత్తమ ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికే. భక్తిర్భవతి నైష్ఠికీ. శ్రీమద్ భాగవతం ప్రథమ స్కందం అధ్యాయం 15 శ్లోకం 34. యయాహరద్భువో భారం దయాహరద్భువో భారం తాం తనుం విజహావ్ అజహ తనుం విజహావజః. నేవా కంటకం కంటకేనేవా ద్వయం చాపీషితు సమం. ద్వయం చాపీషితు సమం. యయాహరద్భువో భారం యయాహరద్భువో భారం తాం తనుం విజహావ్ అజహ కంటకం కంటకేనేవా కంటకేనేవా ద్వయం చాపీషితు సమం. ద్వయం చాపీషితు సమం. యయ దానిచే దానిచే అహరత్ తొలగించెను తొలగించెను. భువః ధరిత్రి ధరిత్రి భారం భారమును భారమును తాం అట్టి అట్టి తనుం దేహమును దేహమును నిజం వదిలివేసెను. వదిలివేసెను. అజహ జన్మరహితుడైనట్టి జన్మరహితుడైనట్టి కంటకం ముల్లును ముల్లును కంటకేన ముల్లుచే ముల్లుచే ఇవ వలె వలె ద్వయం రెండును ద్వయం రెండును చ కూడా కూడా అయినప్పటికీ అయినప్పటికీ ఈషితు నియమించునట్టి వానికి నియమించినట్టి సమం సమానము సమానము. అజుడైన శ్రీకృష్ణ భగవానుడు యదువంశీయులందరూ తమ దేహములను వీడునట్లుగా చేసి భూభారమును తగ్గించెను. నియామకుడైన వానికి రెండును ఏకమే అయినను ఆ కార్యము ముల్లుతో పెరికి వేయుటను బోలును. అజుడైన శ్రీకృష్ణ భగవానుడు శ్రీకృష్ణ భగవానుడు యదువంశీయులందరూ తమ దేహములను వీడునట్లుగా చేసి భూభారమును తగ్గించెను. నియామకుడైన వానికి రెండును ఏకమై అయినను ఆ కార్యం ముల్లుతో పెరికి వేయుటను ఓకే వానికి హరే కృష్ణ. సురాపాన మదములో యాదవులు మరణించిరనటి విషయము నైమిసారణ్యమునందు సూత గోస్వామి ద్వారా
శ్రీమద్ భాగవతమును శ్రవణము చేయుచున్న సౌనకాది ఋషులకు రుచించలేదని శ్రీ విశ్వనాథ చక్రవర్తి ఠాకూరులు పలికియుడరి. అట్టి మనోక్షోభ నుండి వారికి ఉపశమనము కలిగింపగోరి భూభారమును తొలగించుటకు శ్రీకృష్ణ భగవానుడే యాదవులందరూ దేహత్యాగం చేయనట్లుగా గావించి ఉండేది అని సూత గోస్వామి పలికెను. భూభారమును తొలగించుటలు కార్యనిర్వాహక దేవతలకు తోడ్పడుటకే శ్రీకృష్ణ భగవానుడు మరియు అతని నిత్య సహచరులు ధరిత్రిపై అవతరించిరి. యదువంశమున అవతరించి తన మహత్కార్యమున సేవ వనరించుటకే ఆ దేవదేవుడు కొందరు ఆంతరంగిక దేవతలను ఆహ్వానించి ఉండెను. తత్కారణమున కార్యము ముగిసినంతనే శ్రీకృష్ణ భగవానుని సంకల్పమున దేవతలందరూ సురాపాన మదము వలన ఒకరితో ఒకరు కలహించి భౌతిక దేహములను త్యజించిరి. దేవతలు సోమరసమును పానము చేయుటకు అలవాటు పడి ఉందురు కనుక సురాపానము చేయుట మత్తుకు లోనగుట వారికి తెలియని విషయం కాదు. మత్తు పదార్థము సేవనము వలన వారు కొన్ని మార్లు కష్టములకు సైతము గురి అయ్యుండిరి. ఒక మారు కుబేర తనయులు మత్తుకు లోనై నారదుని కోపమునకు గురి అయినను శ్రీకృష్ణ భగవానుని కరుణచే తదనంతరము తమ నిజస్వరూపములను పొంది ఉండిరి. ఈ వృత్తాంతము మనకు దశమ స్కందమునందు గోచరించగలదు. వాస్తవమునకు దేవదానవులు ఇరువురును భగవానునికి సమానులైనట్టి వారే. కానీ వారిలో దేవతలు భగవానుని ఎడ నమ్రతను కలిగి ఉండగా దానవులట్టి స్వభావం కలిగి ఉండరు. కనుకే ముళ్ళును ముళ్ళుతో తీసివేయట అనేది ఉపమానము ఇచ్చట చక్కగా అమరినది. పాదమునందు గుచ్చుకొనిన బాధను కలిగించు ఆ ముళ్ళు నిక్కముగా భగవానునికి కలతను కలిగించినట్టిదే. కానీ కలతను కలిగించు వారులను తొలగించినట్టు వేరొక ముళ్ళు భగవానునికి సేవకు కూర్చున్నట్టిది. ప్రతి జీవియు శ్రీకృష్ణ భగవానుని అంశే అయినను ఆ దేవదేవుని కాలి ముళ్ళుగా తయారగువాడు అసురుడని పిలువబడగా అతని స్వచ్ఛంద సేవకుడు దేవతగా పిలువబడును. భౌతిక జగత్తులో ఈ దానవుల నడుమ పోటీ సదా జరుగుతూనే ఉన్నను. దేవతలు ఎల్లవేళలా దానవుల నుండి కాపాడబడుతుందురు. అనగా దేవదానవులు ఇరువురును శ్రీకృష్ణ భగవానుని అధీనమున నిలిచినట్టి వారే. ఈ ఇరు తెగల దీవులతోనే ప్రపంచమంతయు నిండియుండును. సదా దేవతలను రక్షించి దానవులను నశింపజేయటే భగవానుని ముఖ్య కార్యము. ప్రపంచమున అటువంటి అవసరము కలిగి ఇరువురికి శ్రేయస్సు కలిగించవలసి వచ్చినప్పుడు భగవానుడు ఆ విధముగా ఉనర్చును. హరే కృష్ణ. హరే కృష్ణ. యథా మత్స్యాది రూపాణి ధత్తే జహ్యాద్యథా నటః భూభార క్షపితో యేన జహౌ తచ్చా కలేవరం. యథ వలె మత్స్య ఆది మత్స్యావతారము వంటి రూపాణి రూపములను దత్తే నిత్యముగా స్వీకరించును. జహ్యాత్ భౌతిక దృష్టికి వదిలివేయును. యథ వలె నటః గారడివాడు. భూభారః భూభారమును. శపితః నివారించుటకు. ఏన దేని ద్వారా. జహౌ ఉపసంహరించెను. తత్ అట్టి కూడా కలేవరం దేహమును. భూభార హరణార్థమై ప్రకటమైనట్టి తన దేహమును ఆ దేవదేవుడు ఉపసంహరించెను. మత్స్యాది పలు భిన్న రూపములను పొందుటకు అతడు గారడి వాని వలె దేహమును ఉపసంహరించుచుండును. భూభార హరణార్థమై ప్రకటమైనట్టి తన దేహమును
ప్రకటమైనట్టి తన ప్రకటమైనట్టి దేహమును తన దేహమును దేవదేవుడు ఉపసంహరించెను. ఆ దేవదేవుడు ఆ దేవదేవుడు ఉపసంహరించెను. మత్స్యాది పలు భిన్న రూపములను పొందుటకు మత్స్యాది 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 పలు పలు భిన్న భిన్న రూపములను రూపములను పొందుటకు అతడు గారిడి వాని వలె దేహమును ఉపసంహరించుచుండును. అతడు గారడి వాని గారడి వాని వలె ఉపసంహరించుచుండును. ఉపసంహరించుచుండును. హరే కృష్ణ ప్రభుజీ. చదవండి మాతాజీ, చదవండి. భాష్యం. భగవానుడు రూపరహితుడు గాని నిరాకారుడు గాని కాడు. కానీ ఆ దేవదేవుని దేహము అతనికి అభిన్నమై సచ్చిదానంద విగ్రహముగా తెలియబడుచున్నది. శ్రీకృష్ణ భగవాన్ రూపమును ప్రకృతి జనితముగా భావించు వారిని శీఘ్రమే దేశం నుండి బహిష్కరించవలనని బృహద్వైష్ణవ తంత్రం నందు స్పష్టముగా తెలుపబడ్డది. ఒకవేళ అట్టి పాషండును ముఖమును గాంచుడు తటస్థించినచో వెంటనే వస్త్రములతో సహా నదిలో దుమికి మనుజుడు తనను తాను పవిత్రుని గావించుకొనవలను. భౌతికమైన దేహము లేనటువంటి కారణముననే భగవానుడు అమృతుడని, అంటే మరణం లేనట్టి వాడు పిలువబడినాడు. ఇట్టి పరిస్థితుల్లో భగవానుడు అంతర్ధానం చెందుట లేదా దేహంను ఉపసంహరించుట అన్నది గారడి వాని కలాపం అంటుదే కాగలదు. గారడివాడు మాయాజాలంచే ముక్కలుగా ఖండింపబడినను, అగ్నిచే భస్మం కావింపబడినను, లేదా సమ్మోహన విద్య ద్వారా అచేతనుడైనను అది కేవలం భ్రమను గొలిపే ప్రదర్శన మాత్రమే. ఏలైన వాస్తవమునకు మాయాజాల ప్రదర్శనందు అతడు ముక్కలుగా ఖండింపబడ్డ గాని, అగ్నిచే భస్మొకటి గాని, జీవరహితుడొకటి గాని జరగబోదు. అదేవిధంగా శ్రీకృష్ణ భగవానుడును వైవిధ్యం గల పలు నిత్య రూపములను కలిగి ఉన్నాడు. ఈ విశ్వమునందు ప్రదర్శింపబడిన మత్స్యావతారము ఆ రూపములలో ఒకటి ఉన్నది. కానీ లోకముల అనంత సంఖ్యలో ఉన్నందున మత్స్యావతారము తన లీలలను అవిచ్ఛిన్నముగా ఏది అని ఒక చోట ప్రదర్శించుచునే ఉండును. కనుకనే ఈ శ్లోకమున దత్తే అను పదము ప్రయోగింపబడినది. నిత్యముగా స్వీకరించునని భావము. ఏదేని ఒక సందర్భం కొరకై స్వీకరించుటను తెలియజేసే ధీత్వా అనే పదము ప్రయోగింపబడలేదు. తెలియజేయనదేమనగా భగవానుడు మత్స్యావతారమును స్వీకరించటలేదు. అటువంటి రూపమును అతడు నిత్యముగా కలిగి ఉన్నాడు. ఏదేని ఒక ప్రత్యేక ప్రయోజనార్థమే అటువంటి అవతారము వ్యక్తమై అంతర్ధానం చెందుచుండును. కనుకనే భగవద్గీత 7.24-25 శ్రీకృష్ణ భగవానుడు ఇట్లు పలుకుచున్నాడు. నిరాకారవాదులు నన్ను రూపరహితునిగను నిరాకారునిగాను భావించినను ఒక ప్రత్యేక ప్రయోజనార్థమై రూపముతోనే నేనిప్పుడు అవతరించి ఉంటిని. సునిశిత బుద్ధి లోపించిన అట్టి కల్పనాపరులు వేదవాన్మయమునందు గొప్ప పండితులైనను నా అచింత్య శక్తులను గూర్చియు మరియు నిత్య రూపములను గూర్చియు ఏమాత్రము జ్ఞానము లేని వారై ఉన్నారు. యోగమాయ అనుడి తెర ద్వారా ఆ అభక్తులకు నన్ను నేను అగోచరము గావించుకొనుటయే అందులకు కారణము. తత్కారణముననే అల్పజ్ఞులైన మూర్ఖులు జన్మరహితము నాశరహితమునైన నా నిత్య రూపము నిరగలేకున్నారు. శ్రీకృష్ణ భగవాన్ నీడ అసూయ కలిగియుండి నిత్యము ఆ దేవదేవుని నీడ క్రోధమును పూనియుండు వారు అతని వాస్తవమైన నిత్య రూపమును అవగతం చేసుకొనుటకు యోగ్యులు కారని పద్మపురాణం నందు తెలుపబడినది. మల్లయుద్ధ వీరులకు శ్రీకృష్ణుడు వజ్రాయుధం వలె గోచరించినని ఈ శ్రీమద్ భాగవతమును తెలుపబడినది. శిశుపాలుడు ఆ దేవదేవుని చేతిలో నిహితుడయ్యేడి సమయమున బ్రహ్మజ్యోతిచే కన్నులు మిరుమిట్లు కొలుపగా అతని నిజరూపమును కాంచలేకపోయాను. కనుకనే కంసునిచే నియమింపబడిన మల్లులకు వజ్రాయుధము వలె గోచరించినను లేదా తేజోమయమైన కాంతిగా శిశుపాలుని ఎదుట నిలిచినను అంత్యమున ఆ తాత్కాలిక రూపముల నేను ఉపసంహరింపబడిను. కానీ శ్రీకృష్ణుడు మాత్రము గారడి వాని వలె ఎట్టి పరిస్థితి ఎందును నశింపగా నిత్యముగా నిలిచి ఉండెను. సాధారణంగా అటువంటి రూపములు దానవులకు తాత్కాలికంగా ప్రదర్శింపబడుచుండును. కనుకనే గారడివాడు ముక్కలుగా ఖండింపబడినట్లు లేదా అగ్నిచే భస్మమైనట్లు మూడులైన ప్రేక్షకులు భ్రమకు గురియగు రీతి దానవులు కూడా అట్టి ప్రదర్శనలు ఉపసంహరింపబడినంతనే భగవానుడు నశించిపోయినాడని భావింతురు.
సారాంశం ఏమనగా శ్రీకృష్ణ భగవానుడు భౌతిక రూపరహితుడైన కారణమున ఎన్నడూ సంహరింపబడడు లేదా దివ్య దేహమును మార్చుకొనడు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఇంకొకటి చదువుతాం అనుకుంటాం. ఓకే. యదా ముకుందో భగవాని మాం మహీం యదా ముకుందో భగవాని మాం మహీం స్వతన్వా శ్రవణీయ సత్కతః జహౌ స్వతన్వా శ్రవణీయ సత్కతః తదాహర్ వా ప్రతిబుద్ధ చేతసాం తదా హరే వా ప్రతిబుద్ధచేతసా అభద్రహేతు కలిర్ అన్వవర్తత మహాభద్రహేతు కలిరన్వవర్తత. యదా ఎప్పుడైతే యదా ఎప్పుడైతే ముకుందః శ్రీకృష్ణుడు ముకుందః శ్రీకృష్ణుడు భగవాన్ దేవదేవుడైన భగవాన్ దేవదేవుడైన ఇమం ఈ మహీం మహీం భూమిని భూమిని జహౌ వదలినో జహౌ వదిలెను స్వతన్య స్వస్వరూపముతో స్వతన్వా స్వస్వరూపముతో శ్రవణీయ సత్కతః శ్రవణదాయకమైన వాడు శ్రవణీయ శ్రవణదాయకమైన వాడు తదా ఆ సమయమున ఏవ అహహ ఏవ ఆ సమయంలో రోజు నుండి ఆ రోజు నుండియే అప్రతిబుద్ధ అప్రతిబుద్ధ చేతసాం బుద్ధి వికసించిన అహా ఏవ ఆ రోజు నుండియే బుద్ధి వికసించని వారులకు బుద్ధి వికసించే వారులకు వివేకహీనులకు అభద్రహేతు అమంగళము కలిగించు రీతిలో అభద్రహేతు అమంగళము కలిగించు రీతిలో కలిన స్వవర్తత కలిరన్వవర్తత కలి సంపూర్ణముగా ప్రదర్శితమయ్యేను పూర్ణముగా ప్రదర్శితమయ్యెను. దేవదేవుడగు శ్రీకృష్ణ భగవానుడు స్వస్వరూపముతో ఈ ధరిత్రిని వీడిన నాటి నుండియే అంతవరకు పాక్షికముగా నెలకొని ఉన్న కలి వివేకహీనులకు జనులకు అమంగళము కలిగించు రీతిలో సంపూర్ణంగా ప్రదర్శితమయ్యను. దేవదేవుడగు శ్రీకృష్ణ భగవానుడు స్వరూపముతో వీడిన నాటి నుండియే స్వస్వరూపముతో ఈ ధరిత్రిని వీడిన నాటి నుండియే అంతవరకు పాక్షికముగా నెలకొని ఉన్న అంతవరకు పాక్షికముగా నెలకొని ఉన్న కలి కలి వివేకహీనులకు జనులకు జనులకు అమంగళము కలిగించే రీతిలో సంపూర్ణంగా ప్రదర్శితమయ్యను. అమంగళము కలిగించు సంపూర్ణంగా ప్రదర్శితమయ్యెను. భాష్యము రామకృష్ణ ప్రభు చదవండి. హరే కృష్ణ. భగవత్ చైతన్యము పూర్ణముగా వృద్ధి కానటువంటి వారల పైననే కలి ప్రభావము పనిచేయును. అనగా శ్రీకృష్ణ భగవాను దివ్య రక్షణ యందు సంపూర్ణముగా నిలుచుట ద్వారా మనుజుడు కలి ప్రభావమును ఉపశమింపజేసి కొనగలడు. కురుక్షేత్ర యుద్ధము ముగిసినంతనే కలియుగము ఆసన్నమైనను దేవదేవుడు ధరిత్రిపై నిలిచియున్న కారణమున అది తన ప్రభావమును చూపలేకపోయెను. కానీ చివరకు శ్రీకృష్ణుడు సస్వరూపముతో ఈ ధరాతలమును వీడి ఉండెను. దేవదేవుడు ఆ రీతి వెడలినంతనే అర్జునుడు ద్వారక నుండి తిరిగి రాక పూర్వము ధర్మరాజు దర్శించిన కలియుగ లక్షణములు ప్రకటమగుట ఆరంభమయ్యను. అంతట ధర్మరాజు దేవదేవుడైన శ్రీకృష్ణుడు ధరిత్రిని వీడి ఉండవచ్చునని యోచించెను. ఇదివరకే వివరింపబడినట్లు సూర్యాస్తమయ సమయమున సూర్యుడు మన దృష్టికి అగోచరుడగు రీతి శ్రీకృష్ణ భగవానుడును మన దృష్టికి
అగోచరుడయ్యను. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రకాష్ రావు. రేపు వచ్చేదండి మీరు. ఈరోజు 3 శ్లోకాలు చాలా అనుకుంటాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. जय श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. ఇక్కడ భాగవతంలో భగవంతుడ ఈ అంతర్ధానం, ఇది డిసపియరెన్స్ ఇక్కడ చెప్తుండేది. అలాగనే భగవంతుడు నిత్య సహచర్యులు యాదవులు. సో దాని గురించి గీతాల్లో కూడా భగవంతుడు చెప్పారు, ఇది దివ్యమైనది. జన్మ కర్మ చమే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సువర్చన. సో ఇది దివ్యమైనది, సాధారణమైనది కాదు అని భగవంతుడు మనకు తెలిపించేది. సో ఇంకా ఎక్స్ప్లెనేషన్స్ భాగవతంలో మనకి ఎక్కువగా వస్తున్నారు. మొదటగా యదువంశ నాశనము. యదువంశం నాశనము, ఇది గొప్ప భక్తులు వాళ్ళు భగవంతుడు నిత్య సహచర్యులు అంటే ఎంత ఆత్మీయులు ఉండొచ్చు భగవంతుడికి అని మనం తెలుసుకొనొచ్చు. ఓకే, ఈ వింటే ఇదేమిది, వాళ్ళు కూడా ఒక మద్యము ప్రభావంతో వాళ్ళు ఒకరొకరు కలహించి వాళ్ళు మరణించారు కదా అంటే అది అంత ఇది వినేకి అంత ఇదిగా అనిపించదు ఈ ఒక విషయం. సో దాన్ని ఇక్కడ చెప్తున్నారు. ఈ భాగవతంని ఎవరికి శుకముని సూత గోస్వామి గారు వీళ్ళకి అంత శౌనకాది ఋషులకి నైమిషారణ్యంలో చెప్తుండేది ఇది ఈ విషయాలు. సో వాళ్ళు విన్న వాళ్ళకి అంత ఆహ్లాదకరంగా కాలే వాళ్ళకి. ఇదేమిటిది, వీళ్ళు శుద్ధ భక్తులు, వీళ్ళు అంత భగవంతుని ఆత్మీయులు, ఓకే వీళ్ళు ఈ రకంగా ఈ రీతిగా వీళ్ళు మరణించేదా, ఇది ఒక రకంగా అట్లా అనిపిస్తుంది నాకు. సో దానికోసం ఈ ఎక్స్ప్లెనేషన్స్ వీళ్ళు సూత గోస్వామి వాళ్ళు దానికి చెప్తున్నారు. లేదు మీరు ఆలోచించండి, ఇది ప్రతి ఒక్కటి కృష్ణుడ ఇచ్ఛతో ఇది జరుగుతుంది, కృష్ణుడ సంకల్పతో జరుగుతుంది. సో దానికోసము దీంట్లో ఏమి మేము శోకించేది ఆ రకంగా వాళ్ళు తమో గుణంలో ఇంకొక దీంట్లో వాళ్ళు వ్యవహరించి వాళ్ళు మరణించారా అని కాదు అని ఇక్కడ చెప్తుండేది. సో ఒక రకంగా వాళ్ళు చెప్తుండేది కూడా వీళ్ళు చాలా మంది ఎవరు ఇక్కడ సహచర్యలు భగవంతుడితో అవతరించారో వాళ్ళ కొంతమంది భగవంతుడు నిత్య భక్తులు భగవద్ధామం నుంచి వచ్చిన వాళ్ళు, ఇంకా చాలా ఎక్కువ మంది ఇంకొంతమంది ఈ యొక్క బ్రహ్మాండంలోనే ఉండే దేవతా పురుషులు. సో దేవతలంతా భక్తులు. సో భగవంతుడు అవతరించినప్పుడు వాళ్ళు కూడా భగవంతుడితో అవతరించి వాళ్ళు కూడా భగవంతుడికి సహాయం చేసేది వాళ్ళు చేస్తారు. సో ఇక్కడ చెప్తుండేది ఈ దేవతలు మరలా వాళ్ళ పొజిషన్కి వెళ్తున్నారంటే తిరిగి వెళ్ళేటప్పుడు దేవతాలోకంలో ఇది ఉంది మధ్యసేవ. మధ్యసేవ అంటే ఈ రకమైన మధ్యసేవ కాదు, అది సోమరస అని చెప్పేది ఇంకొక డిఫరెంట్ టైప్ ఏ ఉంటుంది. దానికి చెప్తున్నారు వాళ్ళు. సో వాళ్ళకి ఎలా ఉంటుంది అలవాటు ఉంది వాళ్ళకి. సో అలాగా ఉంది. సో అలాగ ఉన్నప్పుడు వాళ్ళు ఒక సన్నివేశంలో ఆ మత్తు ప్రభావంతో వాళ్ళు కలయించి వాళ్ళు మరణించారు. అది భగవంతుడి సంకల్పం, అది ముఖ్యంగా భగవంతుడి సంకల్పం. సో అలా ఉన్నప్పుడు అది మేము దాన్ని గురించి అది వాళ్ళు మద్యం సేవించి అలకంగా అనుకునేది దానికి అవసరం లే, దానికి శోకించే అవసరం లేని ఇక్కడ ఎక్స్ప్లెనేషన్స్ ఇక్కడ ఇస్తున్నారు. అది ఇంకొకటి ఇక్కడ కంటకేనేవ. కంటకేనేవ అంటే ఒక ముళ్ళు నుంచి ఇంకొక ముళ్ళుని తీస్తాం. సో డైమండ్ కట్స్ డైమండ్స్ లేకపోతే అని చెప్పేది. సో ఆ ముళ్ళని దాన్ని అది నొప్పి ఇస్తుంది. సో ఆ నొప్పి ఇచ్చేది దీన్ని తీసేదానికి ఇంకేం విధానం లేదు, ఇంకొక ముళ్ళే యూజ్ చేయాలి. అంటే అంత అది స్ట్రాంగ్గా అది ఆ ముళ్ళు ఇది దాన్ని తీసే కాదు దాన్ని. సో ఇంకొక ముళ్ళుతోనే అది కట్ చేసి ఇంకొకటి చేసి తీయాలి అని చెప్పి దానికోసం చెప్తున్నారు. ఒక ముళ్ళు అంటే ఇక్కడ భగవంతునికి భౌతిక జగత్తులో కొంతమంది భక్తులుగా ఉన్నారు, అయితే చాలా ఎక్కువ మంది మనము అభక్తులుగానే ఉన్నాము.
సో ఇది ఆసురీ స్వభావం, ఇది భౌతిక జగత్త. సో ఇది ముళ్ళు ఉన్నట్లు అని చెప్తున్నారు. సో దానికోసం భగవంతుడు ఇంకొక ముళ్ళు అంటే దేవత పురుషులు, సామాన్యంగా దేవత దానవులు అని భగవంతుడు ఈ భౌతిక జగత్ని కూడా నియమించడానికి ఒక వ్యవస్థ చేశారు. సో ఇంకొక ముళ్ళు ఉన్నట్లు వాళ్ళు అని చెప్పలేదు. ముళ్ళు తీసినట్టు అంతే భగవంతుడు ఈ రకంగా కొంత ధర్మస్థాపన చేయొచ్చు, రక్షించవచ్చు, పోషించవచ్చు అని ఇంకా చెప్తున్నారు. ఎగ్జాంపుల్ అన్నట్టుగా ఏదైతే భౌతిక జగత్తు, భౌతిక దేహము అది నాశనం అవుతుంది, అయితే నిత్యంగా ఆత్మకి నాశనం లేదు. సో ఇది భగవంతుడు సంకల్పించి ఈ జరిగినప్పుడు ఓకే, ఒక ధర్మ యుద్ధంగా జరిగినప్పుడు ఒక హింస అది పర్వాలేదు, లేకుంటే అది అనావశ్యకంగా దానికి దెర్ ఇస్ నో దానికి ఇదిలే, అది అహింస చేయొచ్చు, ఇంకొకటి కావచ్చు, అలాగే ఇట్లా మత్తు పదార్థం సేవన అవచ్చు, దానికి అనుమతి అనే దానికి పర్మిషన్ అనేది దానికి సామాన్యంగా. తర్వాత ఇక్కడ భగవంతుడు గురించిన భగవంతుడి దేహము, భగవంతుడు విడిచేది అది ఒక మెజిషియన్ అంటే గారుడి వాణి వలె అని చెప్తున్నారు. సో మెజిషియన్ తమ ట్రిక్స్ నుంచి వాళ్ళు ఏదో చూపిస్తారు, వాళ్ళు ఎవరెవరో వాళ్ళని ఒక పెట్టిలా పెడతారు, తర్వాత అక్కడంతా ఖడ్గాలు అంతా వేస్తేనో వాళ్ళు ఏమి కాదు వాళ్ళకి. సో తర్వాత వాళ్ళు ఎలాగో వాళ్ళు ఖడ్గమంతా తీసుకుని అలాగే ఉంటారు లోగా. సో ఇది చూస్తే ఎలా సాధ్యమవుతుంది అని అంతా అనిపిస్తుంది. సో మెజిషియన్ ట్రిక్స్ ఇది మనకు తెలియదు. గారులు వాళ్ళు కొంత ఇది భౌతిక ఇదే, అది ఇంకేం లేదు, ఇంకొక సూక్ష్మమైన ఒక విజ్ఞానం అయినట్లు చెప్పారు. సో దాన్నేమో వాళ్ళు నేర్చుకొని వాళ్ళు ఈ రకంగా వాళ్ళు మనం డబ్బుల్ని కూడా వాళ్ళు సృష్టించవచ్చు. ఎంతో మనం కోటి రూపాయలు మనం చూసినట్లు మనకి అనిపిస్తుంది. ఆమె చూస్తే ఏమీ లేదు, కొంత సమయం తర్వాత ఏది కూడా. సో ఇది గారడి వాణి అంటే మెజిషియన్, ఏది కావాలంటే చేయొచ్చు. సో అలాగా వాళ్ళు చూపించే రూపం తర భగవంతుడు సుప్రీం మెజిషియన్, యోగేశ్వర కృష్ణుడు చూపేది తన దివ్య రూపాలు, దివ్య దేహాలు. ఒక్కొక్క సమయం ఒక్కొక్క రూపం వ్యక్తం అవుతుంది. మత్స్యావతారం గురించి చెప్తున్నా. మత్స్యావతారం ఈ భగవంతుడ నిత్యమైన రూపాలు, మత్స్య, వరాహ, నరసింహ, ప్రతి ఒక్కటి భగవంతుడి రూపాలు మేము వినేది, అవతారాలు వినేది, అది భగవంతుడి నిత్యంగా ఉండే రూపాలు. ఇది భగవంతుడు ఏమో కొంత సమయం దాన్ని స్వీకరించారు, మరలా ఆ రూపాలు లేవు, మరలా భగవంతుడు ఇంకొక రూపం మారిపారు. అలా కాదు, మనము ఈ దేహంలో ఉన్నాము, నెక్స్ట్ జన్మంలో ఇంకొక దేహం పొందుతాము భౌతిక జగత్తులో. సో ఇది మార్చనున్నట్లు వెనకాల దేహం అనేది లేదు. కృష్ణుడిది అలాగట. కృష్ణుడి దేహము అన్ని భగవంతుడి దేహాలు భగవంతుడు స్వీకరించే దివ్య రూపాలు, అవన్నీ కూడా నిత్యమైనవి. దానికి అట్లా పదము వాళ్ళు చెప్తున్నది దత్తే అని పదం తెలుస్తున్నారు. అది ఎప్పుడు సృష్టి కాదు, అది నిత్యము ఉంది ఆ రూపాలు. అద్వైతం, అచ్యుతం, అనాదిం, అనంత రూపం. భగవంతుడు ఒకడే, రెండు కాదు. ఓకే, అచ్యుతం భగవంతుడు పతితుడు కాదు, అనాది అన్నిదానికి మూలము, అనంత రూపం ఎంతో రూపాల్లో భగవంతుడు. అద్వైతం, అచ్యుతం, అనాదిం, అనంత రూపం. ఆద్యం పురాణ పురుషం, భగవంతుడే ఆది, భగవంతుడికి వెనకాల ఎవరు లేరు, భగవంతుడే పురాతనమైన వ్యక్తి. అవుతారు నవ యవ్వనం, భగవంతుడు చాలా యవ్వన రూపంలో ఉన్నాడు, నవ యవ్వనం. భగవంతుడు విచారము, భగవంతుడు ఇది అస్తిత్వం అనేది దివ్యమైనది, అది సచ్చిదానంద స్వరూపం, అది ఏది ఒకటి భౌతిక కల్మసం అనేది లేదది. సో మనకు అనిపించినట్లు ఇది గారుడి చేసినట్లు భగవంతుడ ఈ యొక్క జన్మము, డిఫరెంట్ కార్యకలాపాలు అంతా కూడా నిత్యమైనది, ఏది కర్మ బంధనంలే. భగవంతుడు ఇంత నీళ్ళు చూపుతున్నారు, ఇంత కార్యాలు చేస్తున్నారు, అయితే దీనికి కర్మ బంధనం భగవంతునికి లేదే లేదు. దానికోసం ఇక్కడ భగవంతుడే చెప్పినట్లు గీతాలో నాహం ప్రకాశ సర్వస్య యోగమాయా సమావత. సో భగవంతుడు చెప్పేది నా ఒక నిజమైన ఈ దివ్య రూపంని భౌతిక జగత్తులో సామాన్యంగా ఎరగాలి. నాహం ప్రకాశ సర్వస్య యోగమాయ సమావత పరంభావం అజానంతో మమభూత మహేశ్వరం. సో భగవంతుడ దివ్య అస్తిత్వము అది ఎరిక మనము భగవంతుడు మనలాగే ఒక సామాన్య వ్యక్తి అనుకుంటాం. అది సో అది
ఎస్. సో భగవంతుల దివ్య అస్తిత్వం, భగవంతుల యోగమాయ శక్తితో కప్పబడిన కారణం మనకి ఇప్పుడు తెలియదు. మనకి భగవంతుడు ఇక్కడ ఎగ్జాంపుల్ ఒక్కొక్కరు జనులు ఒక్కొక్క రకంగా చూస్తున్నారు. భగవంతుడు ఆ కంసాన్ని వధించి దీనికి వచ్చినప్పుడు అక్కడ ఉండే ఒక రెజ్లర్స్ వాళ్ళు ఒక రకంగా చూశారు. భగవంతుడు అంత బలవంతులను చూశారంట. ఇంద్రుడ వజ్రంలాగా కనిపించారంట. ఇంకొకరు అక్కడ ఉండే కొంతమందికి కృష్ణుడు ఆత్మీయమైన మన ఇదే బంధువు అని కనిపించారు. ఇంకొంతమందికి దేవకి వసుదేవ అనుకుంటారు. లేదు, నందమహారాజు యశోదాకి మా పుత్రుడే అని కనిపించింది. సో భగవంతుడు ఒక్కొక్కరికి ఒక్కొక్క రకంగా కనిపిస్తాడు. ఒకరికి ఆత్మీయ వ్యక్తిగా, ఒకరికి బంధువుగా, ఇంకొకరికి నా కుమారుడు అని కృష్ణుడు ప్రతి జీవుడు ఒక్కొక్క రకంగా భగవంతుడు దివ్య సంబంధం పొందారు. సో ఆ రకంగా భగవంతుడు కనిపిస్తాడు. భౌతికంగా కూడా భగవంతుడు మనం ఎంత ద్వేషం పొందామో ఆ రకంగా ఒక శత్రువుగా, ఇంకొక క్షిప్ర శిశుపాలుడికి భగవంతుడు బ్రహ్మజ్యోతి ఆ రకంగా కనిపిస్తున్నది. అంతిమంగా వాళ్ళు దాన్ని లీనమవుతారు భగవంతుడు వాళ్ళని వధించినప్పుడు. సో ఈ రకంగా చెప్తుండేది భగవంతుడు ఒకటే దివ్యమైన వ్యక్తి అయితే మనం ఉండే దృష్టితో మనకి వేరే వేరే కనిపిస్తుంది. నిరాకారవాదులుగా ఉన్నప్పుడు ఒక రకంగా అనిపిస్తుంది, భక్తులుగా ఉన్నప్పుడు భగవంతుడు ఒక రకంగా అనిపిస్తుంది, ఇంకొక శత్రువుగా ఉన్నప్పుడు కృష్ణుడు ఇంకొక రకంగా అనిపిస్తుంది. సో భగవంతుడు అలాగే ఉన్నారు. ఇప్పుడు భగవంతుడు ఏం మార్పులే. భగవంతుడు దివ్యమైన సచ్చిదానంద స్వరూపంతో ఉన్నారు. సో మనం ఉండే స్థితిలో మనకి భగవంతుడు వేరే వేరే రకంగా కాల్చుతా ఉన్నాము భగవంతుడు. సారాంశం ఏమనగా శ్రీకృష్ణ భగవానుడు భౌతిక రూపరహితుడైన కారణం ఎన్నడను సంహరింపబడడు లేదా దివ్య దేహమును మార్చుకొనడు. తర్వాత కలి సంపూర్ణంగా ఆల్రెడీ టైం అయింది. ప్రతి ఒక్క సమయం కాలానికి ఒక సమయం అనేది ఉంది. అయితే భగవంతుడు ఉండే కారణం అది వ్యక్తం కాలే. సో ఇక్కడ వ్యక్తం అయింది. యుధిష్ఠిర మహారాజు మొదటే వాళ్ళకి తెలిసింది ఆల్రెడీ కృష్ణుడు ఆవిర్భావం అయింది, అంతర్ధానం కృష్ణుడు వాళ్ళకి తెలిసి ఇప్పుడు వాళ్ళు తయారవుతారు. యుధిష్ఠిర మహారాజు. హరే కృష్ణ. అంటే భక్తులకి